목 간질간질해서 자꾸 기침 나와서 짜증나신가요? 5월 환절기엔 미세먼지, 황사, 꽃가루가 한꺼번에 몰리며 기관지가 계속 자극받아요. 문제는 이게 쌓이면 면역도 무너진다는 거죠. 그러니 환절기엔 어쩔 수 없지 하고 넘어가지 마시고 호흡기를 씻어내는 차 한 잔 정도는 챙겨주세요. 오늘의 건강 재료는 국화차입니다. 국화에는 클로로겐산, 루테올린 같은 항염 성분이 들어있어서 기관지 염증을 줄이고 히스타민 억제로 알러지 반응도 완화시켜줍니다. 다만 구매하실 때 주의점이 있어요. 시중에 파는 국화차 중엔 색만 노랗고 향은 인공적인 제품도 많기 때문이에요. 무농약인지 국산 건조 국화가 맞는지 확인하고 구매하세요. 국화차는 말린 꽃잎 35송이만 컵에 넣고 80도 물에 3분 우려주세요. 아침이나 자기 전 한 잔이면 충분해요. 따뜻한 한 잔에 국화차로 코를 열고 목을 편하게 하고 하루를 부드럽게 시작해보세요. 추천 상품은 링크를 확인해주세요.